ท่านกำลังรับ เดินชีวิตแสนยาวไกล ไป ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ท่านกำลังรับ เดินชีวิตแสนยาวไกล ไป ปกครองหัวเมือง บากเป็นแรงกัน ใครทำอย่างไรย่อมได้อย่างนั้น กฎแห่งกรรมยุติธรรมกว่ากฎไหน ก่อเหตุใด ผลไม่แปรผัน บาปกับบุญติดตามตัวทุกคืนวัน สัตว์โลกนั้นย่อมเป็นไปตามกรรม ใช้สติแก้ปัญหา ใช้ปัญญาแก้กรรมพัน ใช้ธรรมะช่วยชีวันเกิดสุขล้ำ ละชั่วทำดี ทำจิตใจผ่องใสชื่นชม โลกสุขล้ำด้วยธรรมะ พระพุทธองค์ กัมมัสสะโกมหิ กัมมะทายาโท กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสารโณ ยังกัมมังกริสสา พื้นดินถิ่นแคว้นในแดนกว้างขวาง เมืองฝางอำไพ เลิศล้ำวิไลชวนให้ใฝ่หา ทุ่งเขาเนาไพร หากใครได้มา ม่วนใจนักหนา ได้มาแอ่วเมืองฝาง ชุ่มเย็นฉ่ำล้ำ เที่ยวถ้ำตับเตา แดนเก่าโบราณ เลียบเลาะลำธาร เที่ยวดอยอ่างขาง เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้ได้มาปะมาปบ ศรัทธาญาติโยมท่านสาธุชนจะเอาธรรมะ ตี้อยู่ในพระไตรปิฎก ตี้ท่านบัณฑิตตังหลายได้รวบรวม ได้มาเขียนไว้เป๋นคลังธรรม วันนี้เอาเรื่องสักขาลักขณกถา สักขาลักขณกถาว่าด้วยลักษณะของเปื้อนสาม ลักษณะของเปื้อนเฮาเนี่ยสามอย่าง พระองค์ได้ตรัสไว้ในพระไตรปิฎกว่า โหติปานะสขา นามะ โหติสัมมิยะ สัมมิโย โยจะอัตเถสุ ชาเตสุ สทาโยโหติโสสขา อันนี้แปลใจ๋ความว่า เปื้อนสามเนี่ย ลักษณะของเปื้อนสาม นึ่ง เปื้อนกิ๋น สอง เปื้อนแต่ปาก สาม เปื้อนแท้ ก็จะอธิบายศรัทธาญาติโยมต้านสาธุชนตังหลาย โหติปะนะสขา นามะ นี่เพื่อนกิ๋น โหติสัมมิยะสัมมิโย นี้เป๋นเพื่อนแต่ปาก โยจะอัฏเฐสุ ชาเตสุ สยาโย โหติโย สขา นี่เพื่อนแท้ ก็จะอธิบายญาติโยมว่าคนตี้เป๋นเพื่อนในโรงสุราก็มี คนตี้พูดแต่ปากว่าเพื่อนๆ ก็มี ก็ผู้ใดเป๋นสหายได้ในเมื่อมีความจ๋ำเป๋นเกิดขึ้น ผู้นั้นจัดว่าเป๋นเพื่อนแท้ ญาติโยมนะ เปิ้นว่าเพื่อนกิ๋นเนี่ยมันมีหลาย เปื้อนต๋ายนี่หายาก ถ้าเปื้อนกิ๋นนะ จวนกั๋นไปกิ๋นไปเฉลิมฉลองกั๋นเนี่ยมันนัก แต่เปื้อนต๋ายนี่มันมีน้อย เปิ้นก็ตรัสไว้ว่า คนตี้เป๋นเพื่อนในโรงสุราเนี่ย โอ้ ก็มีนักมีหลาย ลุบๆ ลับๆ ถ้าไปฮ้องใผตึงบ่ปฏิเสธ นี่เปื้อนกิ๋น เปื้อนกิ๋น แต่เพื่อนตี้สองก็เป๋นเพื่อนคนตี้พูดแต่ปากว่าเป๋นเพื่อน เพื่อนไอ้เปี้ยน ไอ้เปี้ยนเนี่ย แต่มันมีเหตุเพศภัยอันใดเกิดขึ้นก็ละกั๋นทิ้งกั๋น เปื้อนแต่ปากอู้จ๋าว่า โอ้ เป๋นเปื้อนคบกั๋นมาตั้งแต่นมนานก๋าน สุดท้ายเมื่อเหตุก๋ารณ์คับขัน ก็ทิ้งกั๋นไว้ ทิ้งกั๋นไว้ บ่ได้ผ่อกอยกั๋น แล้วก็ผู้ใดเป๋นเพื่อนสหายได้ในเมื่อมีความจ๋ำเป๋นเกิดขึ้น ผู้นั้นจัดว่าเป๋นเพื่อนแต๊ เวลาเจ็บไข้ได้ป่วย ดูแลผ่อกอยกั๋น เวลามีเหตุฉุกเฉิน ก็บ่ละบ่ทิ้งขว้าง บ่ละบ่ทิ้งขว้างกั๋น และเวลาเกิดอะหยังระหว่างเปื้อนฝูงก็มาจ้วยเหลือเฟือฟายอนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋น เนี่ยญาติโยม อย่าไปทิ้งกั๋นไว้ อย่าไปละขว้างกั๋น เป๋นตุ๊กข์เป๋นยากลำบากมาตวยกั๋นก็จะไปทิ้งกั๋น นี่คือเพื่อนแท้ เพื่อนแท้ยอมต๋ายแตนได้ ตุ๊กๆ ตวย สุขๆ ตวย และมีเหตุฉุกเฉินเกิดขึ้นก็ได้เป๋นตี้เปิ้งปะอาศัยกั๋น นี่เป๋นเพื่อนแต๊ นี่คนหาเป๋นมิตรสหายแต๊นะญาติโยม ก็ลองกึ๊ดพิจารณาว่า ใผเป๋นเปื้อนแต๊ ใผเป๋นเปื้อนบ่แต๊ เปื้อนกิ๋นกา เปื้อนมีแต่ปากกา นี่ญาติโยมเฮาก็ใจ๊ดุลพินิจพิจารณา ต่อไปแหมบทนึ่ง ก็คือสังสกถา ว่าด้วยคนเสื่อมสาม คนเฮาจะเสื่อมเนี่ยมันก็ต้องธรรมดานะ สังสกถานี่ว่าด้วยความเสื่อมสาม ความเสื่อมสามตี้พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก ปาปะมิตโต ปาปะสโข ปาปะอาจาริโย โคจโร ตัสมาโลกาปรัมหาจะ จุพยายังสเตนโร คนมีมิตรชั่ว คนมีเพื่อนชั่ว คนมีมารยาทและความประพฤติเลวต่ำทราม ย่อมเสื่อมจากโลกทั้งสอง คือโลกนี้และโลกหน้า ญาติโยม คบมิตรดีเป็นศรีแก่ตัว คบมิตรชั่วพาตัวให้มัวหมอง ว่าคนตี้จะเสื่อมนะ คนตี้มีมิตรชั่ว คนมีเปื้อนชั่ว คนมีมารยาทและความประพฤติเลวทราม เอารัดเอาเปรียบซึ่งกันและกัน ย่อมเสื่อมจากโลกทั้งสอง คือโลกในปัจจุบันตี้เฮาอยู่นี้ และก็โลกหน้า นี่ญาติโยม หื้อเฮาได้กึ๊ดพิจารณาคบมิตรคบฝูง มิตรแท้มิตรเทียม เฮาก็สามารถตี้จะฮู้ตั๋วว่าอันใดดีอันใดบ่ดี มิตรเทียมเนี่ย มิตรชั่วเนี่ย มันจะพาตั๋วเฮา ให้มัวหมอง พาตั๋วเฮาไปสู่อบายมุข คือหันปากตางแห่งความฉิบหาย ญาติโยม เช่น ปาไปเล่นก๋านพนัน จักปาไปดื่มสุรา จักปาไปเที่ยวก๋างคืน แล้วก็ชักพาไปเป๋นนักเลงผู้หญิง อย่างนี้เป๋นต้น สิ่งเหล่านี้เป๋นอบายมุข เป๋นปากตางแห่งความเสื่อม ความเสีย ความฉิบหายวายครัว ญาติโยม นะ มิตรบ่ดีมันจะปาไปอย่างนั้น ถ้ามิตรดีก็แนะนำประโยชน์ มิตรตี้ร่วมสุขร่วมทุกข์กั๋น มิตรแนะนำไปตางขึ้นสวรรค์ ความสุข แล้วก็มิตรร่วมสุขร่วมทุกข์ด้วย เนี่ย มิตรแท้ คือเฮามีมิตรเทียมเนี่ย มิตรบ่แต๊เนี่ย ย่อมเสื่อมจากโลก ย่อมเสื่อมจากความเป๋นอยู่ ก๋านดำเนินชีวิตในปัจจุบัน บ่ใจ้เฉพาะภพนี้จาตินี้ มันมองไปเถิงภพหน้าจาติหน้าตวยนะ ญาติโยม ก็ต้องระมัดระวัง มิตรแท้มิตรเทียม เฮาก็ต้องพิจารณาดู อันนี้เป๋นข้อนึ่งตี้ว่าด้วยความเสื่อม ความเสื่อม เป๋นคนมีมิตรชั่ว เป๋นคนมีเปื้อนชั่ว เป๋นคนมีความประพฤติชั่วเนี่ย เป๋นความเสื่อมของคนเฮาตังสามประก๋าน เอาแหมบทนึ่งญาติโยมตี้พระพุทธเจ้าตรัสไว้ในนคารวาสกถา ว่าด้วยลักษณะของคนครองเรือนให้ดีไม่ได้ คนครองเรือนเป๋นฆราวาสเนี่ย ครองเรือนอยู่กับครอบครัวบ่ได้สามประก๋านเนี่ยนะ ในคารวกถาตี้พระพุทธเจ้าก็ได้ตรัสไว้ ตี้ได้อ้างพระพุทธเจ้านี่ก็เพราะว่ามันเป๋นภาษาบาลีตี้ออกจากพระโอษฐ์ ปากของพระพุทธองค์ ในสมัยครั้งพุทธกาล ได้สืบสานมาเถิง2,000 กว่าปี๋ ตี้มาตี้พระพุทธเจ้าได้ตรัสไว้ พระพุทธเจ้าตรัสว่า นะทิวาสุปะสีเลนะ รัตติทุฏฐทานิ เทสินา นิจจังนัตเตนะ โสภันเตนะ สกายาวะสิตุงครัง เปิ้นว่าความเสื่อมของคนเฮาเนี่ยนะ ก๋านครองเรือน ก๋านอยู่ร่วมกั๋นตี้มีความเสื่อม นึ่ง คนตี้มักนอนหลับในเวลาเมื่อวัน เกลียดก๋านงาน เกลียดก๋านลุกขึ้นในกลางคืน เป๋นนักเลงขี้เมาเป๋นนิจ บ่อาจจะครอบครองเย้าเรือนได้หื้อดีได้ เนี่ย มีสามประก๋านเลยญาติโยมเน่อ มักชอบหลับในเวลากลางวัน ก๋างวันนี่นอนนะ นอนจ๋นสะหลีห้ง จ๋นหมอนเป๋นขี้ไคล บ่ใจ้ตั้งแต่นอน นี่เป๋นความเสื่อม เกลียดก๋านลุกขึ้นในเวลากลางคืน เวลากลางคืนนี่ก็ อะหยังซอบๆ แซบๆ อะหยังตี้เกิดเหตุเพศภัย ในบ้านในจองก็เป๋นคนหลับอย่างเดียวอะ เกลียดลุกขึ้นนะ เกลียดคนนึ่งสอดส่อง พอบ่เปิดไฟดู บ่ดูว่าหมาเห่าหมาอะหยังตี้บ้านตี้จองเนี่ย มีอะหยังเกิดขึ้นเนี่ย เกลียดขึ้น ลุกขึ้นจากก๋างคืน และก็เป๋นนักเลงขี้เมาเป๋นนิจ เมาอะล่องต่องแต่ง อยู่บ้านอยู่จอง ปกครองลูกเมียบ่ได้ มตลว เมาตลอดวัน ญาติโยม นี่เป๋นความเสื่อมเน่อ เป๋นความเสื่อม บ่อาจตี้จะครองเย้าเรือนหื้อได้ นี่พระพุทธเจ้าตรัสว่า เป๋นสิ่งตี้เฮาควรละควรทิ้ง พิจารณา หื้อตั๋วเฮานี่มีแอ็คทีฟ แอ็คทีฟนี่เป๋นภาษาฝรั่ง ตื่นตั๋วอยู่ตลอดเวลา ญาติโยม อย่าไปนอนก๋างวัน ก๋างวันนี่ก็ฮู้จักเวลาพักผ่อน อาตมาก็จั้งนอนเหมือนกั๋น ญาติโยม นอนเวลาฉันแล้ว ฉันแล้วนี่ต๊องเข่ง ต๊องมันตึง สายต๋ามันต่ำ แต่ต๋าก็ลิบหลีลิบหลีจะนอน หลวงพ่อปัญญานันทะ ท่านได้อู้จ๋าไว้ว่า ท่านเป๋นนักเทศน์ระดับโลก ญาติโยม เมื่อฉันแล้วควรจะพักสัก 20-30 นาที เพราะว่าสมองจะได้ปลอดโปร่ง จะได้ปลอดโปร่ง บ่หื้ออาหารตี้เฮากิ๋นไปมันตึงต๊อง ดังต๋าหย่อน เมื่อสมองปลอดโปร่งแล้ว กึ๊ดอะหยังมันก็ออกมา ตางความกึ๊ด ตางวาจ๋า หลวงพ่อปัญญานันทะบอกว่าต้องพัก 30 นาทีหรือ 1 ชั่วโมง เฮาก็สังเกตสังกา เวลาฉันอะหยังนักๆ ไปอู้ไปจ๋าไปเตศน์นี่เสียงบ่ออก ญาติโยม และสมองก็ตึ๊บตื้อไปหมดนะ หื้อสมองปลอดโปร่ง นี่ เพราะจากก๋านบ่ได้นอน นอนพักผ่อนนิดหน่อย จะไปนอนวันค่ำคืนฮุ่งก็บ่ได้ละ นี่คือความเสื่อม ความเสื่อมความเสีย ญาติโยม แล้วนอกจากนั้น ญาติโยม เมื่อคืนเนี่ย หื้อลุก จะไปนอนมุบมู จะไปเข้าใจ๋ว่าอะหยังจะเกิดขึ้นจ้างมันเต๊อะ นอกบ้านนอกจาน นอกวัดนอกวาอะหยัง โทษ เฮามีโอกาสแล้วก็มีไฟฉงไฟฉาย ตรวจตาส่องดูว่าเวลาหมาเห่าหมาหยัง กั๋นโชคหยัง เฮาก็สอดส่องดู นี่ คือมันจะบ่เกิดขึ้นจากความเสื่อม และเป๋นนักเลงสุราขี้เมานี่ เมาตลอดวันนี่เสื่อมนะ ญาติโยม ความกึ๊ดความอ่าน ถ้าบ่ได้กิ๋นเหล้ากิ๋นยาก็ดักจื้อกื้ออะ ดักจื้อกื้อ อย่างลื้อฟังธรรม ถ้าได้ใส่สักเป๊กสองเป๊ก สักก๊อกสองก๊อก เอาละ หน้าต๋าตื่น มือสั่น หน้าต๋าแดงก่ำ ฮู้หมด ญาติโยม ศีลธรรมกรรมฐาน เข้าวัดเข้าวา บาปบุญคุณโทษ ฮู้หมด แต่อดบ่ได้ จ้วยเหลือตั๋วเองบ่ได้ นี่เป๋นความเสื่อมนะ ญาติโยมนะ บ่อาจจะครอบครองเรือนได้ นี่ฝากไว้เป๋นข้อคิด แก่ศรัทธาญาติโยม อาตมาบ่ได้ว่าหื้อใผ แต่มาในพระไตรปิฎก แล้วก็เป๋นตั๋วกลางนำมาสาธยาย หื้อต้านตังหลายได้ยินได้ฟัง ถ้าเจื้อฟังเฮาเกยปฏิบัติ อย่างตี้ว่านี่ เฮาปิ๊กฟื้นขึ้นมีสติ ครอบครองดูแลตั๋วเองตั๋วเก่า มันก็จะเป๋นผละอานิสงส์ ดำเนินชีวิตของเฮาอย่างถูกต้อง ในก๋านตี้จะมีความสุขในบั้นปลายชีวิตต่อไป เอาละญาติโยม วันนี้ก็ปอสมควรแก่กาลเวลา วันนี้ขอความผาสุก ความเจริญ ความมีธรรม หื้อต้านตังหลายได้ประสบสุขโชคดี ประกอบไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกรูปทุกท่านทุกคนด้วยเทอญ เวียงฝางเมืองบุญ อุ่นไอถึงชัยปราการ น้ำกกแม่อายไหลผ่าน สองฝั่งสายธารอุดมสมบูรณ์ เมืองไม้งาม อารามเอื้องหลวงดอกคูณ ชูช่อรอแสงอรุณ เหมือนบุญหนุนนำให้มา แม่อายยามนี้ ไม่มีเสียงใครสะอื้น สวยสดผู้สาวงามชื่น ยามยิ้มละรื่น ชื่นในอุรา ช่างงามพร้อม ผุดผ่องผิวพรรณจัญญา ช้างเผือกในภูมิพรรณนา เพียงพบสบตาพาใจอาวรณ์ พระเจ้าพรหมสร้างสมเวียงชัยปราการ สืบลูกสืบหลาน เป๋นต๋ำนานเหมือนดังละคร เหนื่อยยากเพียงใด ทรงใส่ใจ๋ข้าราษฎร เชียงแสนแม่อายท่าตอน ทรงกวาดต้อนร่วมเป๋นธานี ควรจงภูมิใจ๋ เทิดไว้เหนือเกล้าเกศา พระคุณมากล้นพรรณนา สร้างเมืองมานับกว่าพันปี กอบกู้เวียงร้าง สร้างวัดวิหารเจดีย์ เรามีสุขทุกวันนี้ เพราะพระบารมีของพระเจ้าพรหม พระเจ้าพรหมสร้างสมเวียงชัยปราการ สืบลูกสืบหลาน เป๋นต๋ำนานเหมือนดังละคร เหนื่อยยากเพียงใด ทรงใส่ใจ๋ข้าราษฎร เชียงแสนแม่อายท่าตอน ทรงกวาดต้อนร่วมเป๋นธานี ควรจงภูมิใจ๋ เทิดไว้เหนือเกล้าเกศา พระคุณมากล้นพรรณนา สร้างเมืองมานับกว่าพันปี กอบกู้เวียงร้าง สร้างวัดวิหารเจดีย์ เรามีสุขทุกวันนี้ เพราะพระบารมีของพระเจ้าพรหม กำเนิดองค์บุญ องค์บุญแห่งล้านนาไทย ครูบาเจ้าศรีวิชัย ผู้มีจิตใจเปี่ยมล้นคุณธรรม สั่งสมบารมี ความดีงดงามเลิศล้ำ เพื่อหวังโมกขธรรม และปรารถนาพุทธภูมิมาขอ อหิงสาเป็นหลักธรรม น้อมนำมาปฏิบัติ มักน้อยสันโดษเด่นชัด ไม่เกลียดไม่โกรธและไม่โมโห เจริญรอยตามทางเดินหลักของพุทโธ นะโมพุทธายะ สิ้นชีพสรีระ ผู้คนกราบไหว้ องค์บุญ ฟู่เฟื่องแห่งเมืองล้านนา ยึดใจเรื่อยมา องค์ครูบาศรีวิชัย ผู้คนทั่วทิศ ทั่วแคว้นในดินแดนไทย ขอพรกราบไหว้ พึ่งใจพึ่งบารมี อนุสาวรีย์แห่งนี้ครูบาสูงใหญ่ ให้คนบูชาน้อมไหว้ สำนักวิปัสสนา ณ โบสถ์วาแห่งนี้ วัดพระบาท ณโมสวาแห่งนี้ วัดพระบาทอุดม ให้ท่านชื่นชมพึ่งบารมี เชิญชวนญาติโยมน้องพี่ ไหว้บารมีขององค์ครูบา สุโข ปุญญัสสะ อุจจโย พระพุทโธดำรัสปัดทุกข์เข็ญ ก๋านสั่งสมซึ่งบุญทุนบำเพ็ญ จะอยู่เย็นเป๋นสุข พ้นทุกข์ภัย ขอเชิญร่วมงานทำบุญประเพณีสรงน้ำพระเจ้าทันใจ และสวดอิติปิโส 108 จบ ประจำปี 2566 ปีที่ 14 ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันจันทร์ที่ 11 เดือนธันวาคม 2566 เวลา 9 นาฬิกา 39 นาที ขอเชิญร่วมพิธีสืบชะตาแบบล้านนา และสรงน้ำพระเจ้าทันใจ ร่วมถวายทานห้องน้ำ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกหยาดเป็นชาติทะเล ทะเลิงประเทศชาติไทย ทวีมีชัยชโย สุโข ปุญญัสสะ อุจจโย พระพุทโธดำรัสปัดทุกข์เข็ญ ก๋านสั่งสมซึ่งบุญทุนบำเพ็ญ จะอยู่เย็นเป๋นสุข พ้นทุกข์ภัย ขอเชิญร่วมงานทำบุญประเพณีสรงน้ำพระเจ้าทันใจ และสวดอิติปิโส 108 จบ ประจำปี 2566 ปีที่ 14 ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันจันทร์ที่ 11 เดือนธันวาคม 2566 เวลา 9 นาฬิกา 39 นาที ขอเชิญร่วมพิธีสืบชะตาแบบล้านนา และสรงน้ำพระเจ้าทันใจ ร่วมถวายทานห้องน้ำทันใจ จำนวน 10 ห้อง ณ วัดปากทางเจริญ พระสงฆ์ 29 รูป เวลา 11 นาฬิกา ถวายภัตตาหารเพลพระสงฆ์ เวลา 12 นาฬิกา เชิญผู้มาร่วมงานรับประทานอาหารแบบโรงทาน เป็นเสร็จพิธี ต่อจากนั้นไป เวลา 18 นาฬิกา 39 นาที วันจันทร์ที่ 11 เดือนธันวาคม 2566 ขอเชิญร่วมพิธีสวดอิติปิโส 108 จบ พระสงฆ์ 300 กว่ารูป ประกอบพิธีจุดเทียนชัยมงคล 108 เล่ม รอบเจดีย์ ปล่อยโคมไฟจำนวน 108 ดวง ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ เริ่มเวลา 18 นาฬิกา 39 นาที เป็นต้นไป เสบียงบุญในชาตินี้มีหลายอย่าง เตรียมเดินทางข้างหน้าต้องหาก่อน ยิ่งเดินทางหลายคาบต้องหาบคอน เครื่องกินนอนมากมายสะพายเต็ม เสบียงบุญชาติหน้าไม่กลัวหนัก เพียงรู้จักเก็บออมถนอมเข้ม บุญกิริยาวัตถุลุอิ่มเอม จะปรีเปรมเต็มลำด้วยธรรมา ทั้งทานศีลภาวนานำพาให้ สู่แดนไกลสรวงสวรรค์สุขหรรษา จะล่วงทุกข์ด้วยความเพียรด้วยปัญญา อภิญญาพาพ้นว่ายวนเวียน ใครเสบียงบุญมีมากยามมอดม้วย กุศลช่วยส่งเสริมเพิ่มเสถียร เสบียงน้อยลอยลำดังกำเกวียน ดังแสงเทียนดวงน้อยคอยนำทาง ข่าวสารเพื่อการประชาสัมพันธ์ร่วมงานทำบุญอายุวัฒนมงคลครบ 5 รอบ 60 ปี พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ผู้ดำเนินรายการ เทศน์ทางวิทยุ รายการมรดกธรรมกำเมือง ทำบุญ ณ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ กำหนดการดังนี้ วันเสาร์ที่ 16 ธันวาคม เวลา 15 นาฬิกา ประกอบพิธีทักษิณานุปทาน ประกอบพิธีสวดสะเดาะนพเคราะห์ วันอาทิตย์ที่ 17 ธันวาคม เวลา 9 นาฬิกา 30 นาที จุดธูปเทียนบูชาพระรัตนตรัย ไหว้พระสมาทานศีลห้า พระสงฆ์เจริญพุทธมนต์สืบชะตาแบบล้านนา ถวายทานต้นเงิน ต้นทอง ต้นเพชร และต้นมหาทานบารมี ถวายเครื่องไทยทานแด่พระสงฆ์ พระสงฆ์อนุโมทนา ถวายภัตตาหารเพลแด่พระสงฆ์และสามเณร และเชิญแขกผู้มีเกียรติร่วมรับประทานอาหารแบบโรงทาน คณะศรัทธาศิษยานุศิษย์เข้าแสดงมุทิตาสักการะ และรับของที่ระลึกเป็นเสร็จพิธี ท่านที่จะร่วมเป็นเจ้าภาพถวายทานต้นเงิน เพื่อสมทบกองทุนนิธิวิสิฐศีลาภรณ์ และร่วมเป็นเจ้าภาพสังฆทาน ติดต่อ 081 783 6540 หรือจะบริจาคผ่านธนาคารกรุงเทพ สาขาถนนช้างคลาน เลขที่บัญชี 423 039 8580 ชื่อบัญชีพระครูวิสิฐศีลาภรณ์ ก็เป็นข่าวสารงานบุญงานกุศล ทำบุญอายุวัฒนมงคลครบ 5 รอบ 60 ปี พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เสาร์ที่ 16 และวันอาทิตย์ที่ 17 ธันวาคม 2566 เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ท่านผู้ฟังตังหลายได้กระตำบำเพ็งมา คุณป้อคุณแม่ ผู้หื้อก๋ำเนิดเกิดมาเป๋นคน คุณครูบาอาจ๋ารย์ ผู้ตี้ประสิทธิ์ประสาทวิชาความรู้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ จังหวัดเจียงใหม่ พระบรมธาตุเจ้าหริภุญชัย จังหวัดลำพูน พระบรมธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระบรมธาตุเจ้าจ้อแฮ จังหวัดเมืองแป้ พระธาตุเจ้าแจ้แห้ง จังหวัดน่าน พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระเจ้าต๋นหลวง จังหวัดพะเยา และพระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน และ ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป๋นต้น เตวบุตรเตวดา พญาอินทร์ พญาพรหม พญายมราช ครุฑนาคน้ำ ปรมัยไอสวน ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ทั้งญาติสายโลหิต สายเลือดตังป้อตังแม่ และญาติธรรมตังหลาย ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ข้าราชก๋านบ้านเมือง ป้อก๊าพาณิชย์ ขับรถขับราอยู่ ทุกหนทุกแห่ง เกษตรกรรม ขอมาปกปักฮักษาต้านตังหลายทุกคนตี้ฟังรายก๋านเมื่อเจ๊าวันนี้ บ่ว่าสถานีใดๆ ตี้เปิ้นไฟเขียว เปิดฮับเอาวิทยุ กระจายทั่วบ้านทั่วเมือง ขอหื้อปากั๋นมีความสุขบานหวานใจ๋ ฮิมาก๊าขึ้นมีโจคมีลาภทั่วหน้ากั๋นตลอดกาลนานเทอญ ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอนิมนต์และเจิญจวนต้านผู้ฟังทุกท่าน พระสงฆ์พระเจ้า ญาติโยมตังหลายไหว้พระ เปื้อหื้อเกิดความเป๋น สวากขาโต ภะมิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะ มะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถิ สัทธา เตวะ มนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะปุริสะปุคคลา เอสะภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะธัมมัสสวนัง เอตัมมังคะละมุตตะมันติ มาแล้วเน่อ เสียงก้อง เสียงก้อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้วเน่อ มาเถิงวัดเถิงวา มาเถิงในห้องตุ๊ลุงนอนอยู่ มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงตี้นอน มาเถิงมุ้งเถิงสุด มาเถิงเฮือนเต๋าไฟ มาเถิงในห้องน้ำ มาเถิงในรถ มาเถิงในไฮ่ในสวน มาเถิงกาด มาเถิงลี มาเถิงปี้น้องตี้ก่ำลังออกก่ำลังอยู่ต๋ามไฮ่ต๋ามสวน มาเถิงในรถในลา มาเถิงกู้ตี้กู้ตางเน่อ ตี้ต้านผู้ฟังตังหลายได้เปิดวิทยุกระจายใคว่บ้านใคว่เมืองใคว่ตี้ใคว่ตาง มาเถิงหมดกู้ตี้กู้ตาง เสียงแห่งธรรมะคือเสียงแห่งความสุข บ่มีพิษบ่มีภัยหยังกับใผ มีแต่คุณงามความดีอยู่ตลอดเวลา ยินดียินบานกับต้านผู้ฟังตังหลายทุกท่านทุกคน ตี้สนใจ๋ในศีลธรรมกรรมฐาน เวลานี้ พระสงฆ์พระเจ้าครูบาอาจ๋ารย์ ต้านเจ้าคุณ ต้านมหา ต้านด็อกเตอร์ ต้านพระครู ต้านปลัด ต้านสมุห์ ต้านใบฎีกา พระครูปลัด พระครูสมุห์ พระครูใบฎีกา พระครูผู้สวด ปากั๋นไฟเขียว นั้นก็คือเปิดวิทยุสถานีต่างๆ ของชุมชน ตลอดเถิงป้อหนานป้อน้อย ศรัทธานาบุญตุ่มบ้านตุ่มจอง ปากั๋นเปิดวิทยุฟังธรรมะเมื่อเจ๊า เกือบกู้ตี้กู้ตาง นอกจากจะเป๋นล้านนาภาคเหนือแล้วยังบ่ปอ เวลานี้ธรรมะเมื่อเจ๊าในบ้านเฮาเมืองเฮากระจายไปเถิงประเทศสหรัฐอเมริกา ส่งไปตางอินเทอร์เน็ต ต๋ามตี้ต้านด็อกเตอร์ไสว เทวปุญญู หรือต้านพระครูปริยัติ ได้เอิ้นได้โทรศัพท์มาหาตุ๊ลุงว่า ตางสหรัฐอเมริกาเปิ้นก็เปิดฮับฟัง เข้าใจ๋ดีและชัดเจนดี เพราะจาวพุทธของเฮา โดยเฉพาะภาคเหนือนี่ไปอยู่ตางเมืองนอกนัก แล้วเอาธรรมะนี่เป๋นกู้เป๋นกิม ส่วนมากนี่ตางเหนือเฮานี่เคร่งครัดตางศาสนาวัฒนธรรมประเพณี ขอส่งข่าวอ่าวแหน่ไปตางอเมริกาเน่อ ลูกเน่อ ปี้ป้าน้าอาตังหลายลูกเน่อ เปิดวิทยุฟังตวยจะเหงาหลับไปตวย เฮาปากั๋นปลุกระดมหื้อกั๋นตื่น ก๋านตื่นนี่ไม่เฉพาะกำว่าตื่นนอนอย่างเดียว ตื่นแสวงหาความฮู้ในธรรมะ ตี้ได้ยินได้ฟังเรื่องก๋าเผือก ธรรมก๋าเผือก เพราะว่าตั้งแต่เกิดมาบ่ล่ำได้ยิน ไปวัดไปวาเตื้อ ตุ๊เจ้าหื้อเณรเตศน์ ฟังแล้วก็บ่ฮู้เรื่องฮู้ราวเต้าใด เณรเตศน์ธรรมบ่ป๊นปากบ่ป๊นคอ ตะคืนตุ๊ลุงก็เลยเตศน์บรรยาย หื้อเปื้อนตังหลายฟัง ตี้ตางเหนือของเฮา ภาคเหนือของเฮาตลอดเถิงเมืองวะ เมืองลวง เมืองเจียงตุ่มปู๊น เปิ้นก็เตศน์ธรรมอานิสงส์ผาตีดเจ้นเดียวกั๋น ทำเป๋นตี๋นก๋า เอาฮอง เอาน้ำมันเข้าใส่ น้ำมันงากา น้ำมันถั่วกา น้ำมันบ่าโฮ่งกา น้ำมันหมูเปิ้นก็เอาใส่ตะก่อน เอาใส่ขวดไปตวย ไปเหยาะ เหยาะ เหยาะในวัด แล้วต๋ามปู๋จาตี๋นก๋าผาตีด เป๋นว่าแม่ก๋าเผือก ไข่ไว้ในฮาง ออกไข่อยู่ห้าแก่น แม่ก๋าไปเซาะหากิ๋น ลมได้ปั๊ดเอาฮางไข่ของแม่ก๋าตกลง ไหลไปคนตี้คนตาง แม่ไก่ปิ๊กมาเซาะหาฮางบ่หันแล้ว ต้นไม้เดื่อต้นนั้นก็ก้นตวยน้ำไหลตวยน้ำ เมาเซาะหาลูกหาเต้า ตังใดก็บ่ปะบ่จั่วเพราะลมแรง ในตี้สุดมาแม่ไก่ก็ทุกข์ระทม ตรอมใจ๋ต๋าย อกแตกต๋ายไปเกิดเป๋นเตวบุตร เรียกว่าคติกาพรหม ลูกห้าต๋น ไหลล่องน้ำไปต๋ามกระแสน้ำ ต๋นเก๊า แม่ไก่เผือกมาปะเข้าใส่เอาไปเลี้ยง เป๋นพญาไก่ เกิดออกมาเป๋น บ่ใจ้เป๋นไก่สักกำ เป๋นป้อจายหนุ่ม รูปร่างลักษณะดี ปี้อ้ายเก๊านี่ใส่จื้อว่ากะกุฉันทะ เพราะเป๋น เพราะไก่เอาไปเลี้ยงไว้ไก่เผือก ไหลไปถามแม่พญางัว ไปหันเข้าใส่ เอาไปเลี้ยงเกิดมาเป๋นป้อจายงาม ใส่จื้อว่าโกณากมนะ ไหลล่องไปถาม มีแม่เต่าไปปะเข้าใส่ ก็เลยเอาไปฟัก เกิดมาเป๋นคนใส่จื้อว่ากัสสปะ ไหลล่องไปแถมมีแม่นาค เก็บเอาไปเลี้ยง เกิดมาเป๋นป้อจาย จื้อว่าโกตมะ ไหลล่องไปแถมคนสุดท้าย คนซักผ้า แม่ซักผ้า ต้าน้ำไปปะเข้าใส่ เอาไปเลี้ยง เกิดมาเป๋นป้อจาย ใส่จื้อว่าอริยะเมตไตร พอไข่ก๋าเกิดมาเป๋นคน แต่ละแม่ก็เลี้ยงดูผ่อกวย มันเป๋นนิยายปรำปรานะ เลี้ยงดูด้วยความฮัก ความเอ็นดู ความสงสาร ใหญ่จ๋นอายุ 12 ปี๋ ต่างคนต่างมีความคิดเหมือนกั๋น ขอลาแม่ของใผของมัน บวชเป๋นพระฤๅษี กิ๋นหัวมันลูกไม้อยู่ในป่าไม้หิมพานต์ ไปศึกษาเล่าเรียนจากครูบาอาจ๋ารย์ พระฤๅษีจีไพรเหมือนกั๋นในป่าไม้หิมพานต์ เปื้อจะหื้อป๊นจากกิเลส คือความเศร้า ความหมอง ความตุ๊กข์ ความยาก ต่างคนต่างแสวงหาโมกขธรรม เพราะกิเลสคือความเศร้าหมองนี้ คนตี้บ่ฮู้ธรรมะ บ่ได้ปฏิบัติธรรมะ ฮู้อย่างเดียวบ่ได้ปฏิบัติ มันล่นไปหามันตึงวันตึงวัน เยียะหยังก็จะเอาผลประโยชน์ว่าอย่างเดียว ขอหื้อได้เป๋นดีกั๋นนะ ของตี้ได้มานั้นจะชอบธรรมบ่ชอบธรรมบ่เข้าใจ๋ หมู่เดียวกั๋น กงหมู่เดียวกั๋น หน้าซื่อ ทั้งๆ ตี้ฮู้อยู่ว่าเอามาใจ๊บ่เมินก็หมดละ ยังเอากั๋นอยู่ ขอหื้อได้ผลประโยชน์ เอาอย่างน่าซื่อ กิ๋นตึงบ่ลำบ่ดี ลักกั๋น จกกั๋น จี้กั๋น ปล้นกั๋น โกงกั๋น ฉ้อกั๋น สะปะสะปื้น ขอหื้อได้ ทั้งๆ ตี้บ่ใจ้ของตั๋ว ก็เอาอยู่ แบ่งสรรปันส่วนอะหยังก็บ่เต้าบ่เปียงกั๋น หันตั๋วเป๋นผู้มีอำนาจวาสนา เติงวันเติงวันนี้ก็เดือดร้อนกั๋น เพราะอย่างเอี้ย ฉ้อราษฎร์บังหลวง นึกว่าใผบ่ฮู้บ่หัน ก๊ายาเถื่อน ก๊าอาวุธเถื่อน ขอหื้อได้เป๋นดีกั๋น อันนี้คือตั๋วกิเลสทั้งนั้น มันมาคุยหัวอกหัวใจ๋ อย่าไปว่าคนบ้านธรรมดาตี้บ่ได้ศึกษาเล่าเรียนธรรมะธัมโมเลย แม้แต่นักบวชผู้ทรงศีล กิ๋นข้าวกับศรัทธานาบุญตังหลายจ๋นปอใหญ่หน้าก้าบาน สถาปนาตั๋วไปหาตุ๊กอยู่ กุมารน้อยตังห้าคน จะหลีกเลี่ยงกิเลส ต่างคนต่างปฏิบัติธรรม วันนึ่ง โลกมันหมุนอย่างบ่น่าคิด พระฤๅษีตึงห้าคนไปปะใส่กั๋น ก็เป๋นอันถูกอันโล่งก๋านถามวันเดือนปี๋เกิด วันเดียวกั๋น เดือนเดียวกั๋น ปี๋กั๋น ถามสุขถามตุ๊กข์ ต่างคนต่างปฏิบัติธรรมของใผของมัน เตื้อนึ่งมาผสุมจุมนุมกั๋นแล้วถามว่า ใค่หันแม่ มันเป๋นเจื้อใดแม่ก๋านี้ คติกาพรหมไปเกิดบนสวรรค์ ฮู้ว่าลูกห้าคนไปบวชเป๋นพระฤๅษี แป๋งตั๋วเป๋นแม่ก๋าเผือกตั๋วใหญ่เข้ามาหาฤๅษีตังห้า เออ เข้าใจ๋กั๋นดีแล้ว ขอโต้ษเน่อ อู้ตึงเมื่อวัน อู้ตึงเมื่อคืน แล้วก็เปลี่ยนฤดูเหีย เมื่อวันนี้สักเตี้ยงสักบ่ายโมงนี่ฮ้อน เมื่อเจ๊ามา เมื่อคืนมาเย็น คนป่วยนี่ปรับตั๋วเข้าอากาศบ่ใค่ไหว ก็เลยไอไปพ่อง ถ้ามันเต๊อะเนาะ ขอหื้อได้ฟังก็เป๋นดีกั๋นเนี่ย ไอมีจ๋ำนวนน้อยเหลือเกิน เออ แม่ก๋าจะลาละ ปั๋นศีลปั๋นปอนหื้อพระฤๅษีอยู่ดีมีสุข แล้วเฮาจะเยียะจาใด เมื่อเถิงเวลาแล้วใค่หันแม่ เออ แม่ก๋าก็เอาฝ้ายมาฟั่น แล้วเอาฝ้ายมาฟั่น ฟั่นปอหื้อปอดี แล้วก็ดึงออกตึงสองข้าง เป๋นฮอยตี๋นก๋า ถ้าว่านึกเถิงแม่เมื่อใด หื้อเอาตี๋นก๋านี่จุ๊บน้ำมันต๋ามผาตีด ปู๋จาแม่ คุณของแม่ ตั้งแต่หั้นเป๋นต้นมาชาวพุทธทั่วโลก โดยเฉพาะอย่างยิ่งภาคเหนือของเฮาเนี่ย ก็ต๋ามน้ำมันผาตีดสี่สาย ปู๋จานึกเถิงแม่ มันเป๋นก๋านดีตี้สุด ตี้จาวพุทธของเฮารวมก๋ำลังกั๋น ต๋ามผาตีดสี่สาย ปู๋จาไฟ เหมือนพระฤๅษีบำเป็ง เพราะไฟนี่มันเป๋นของฮ้อน แล้วสี่สายนั้น ถ้าบ่มีสี่สายไฟก็บ่ลุก ไฟมันไหม้สี่สาย เพราะน้ำมันมันมีจุบอยู่ หื้อแสงสว่าง อ่านหนังสือก็ได้ หยิบผ้าก็ได้ แล้วแต่แล้วป้อออกแม่ออกญาติโยมตังหลาย มันเป๋นปริศนาธรรม สี่สายหื้อความสว่างไสวกับจาวบ้านจาวเมืองตี้มันไหม้หื้อแสงสว่าง แล้วมันไหม้ตั๋วเองเข้าไปตึงวันตึงวัน เอาจ๋นน้ำมันหมดสี่สายก็เลยเป๋นขี้เถ้าไปหมด อุปมาฉันใด คนเฮาตึงวันตึงวันเนี่ย เฮาว่ากู้อย่างมันเป๋นของดีของงาม ซื้อรถเครื่องมาขี่ ซื้อมือถือมาใจ๊ ซื้ออาหารก๋านกิ๋นบำรุงร่างก๋ายตึงวันตึงวันเนี่ย เฮาบ่ฮู้สึกตั๋ว มันไหม้ตั๋วเก่าไปตึงวันตึงวัน ไหม้เงินไหม้ทองไหม้สตางค์ มันสว่างไสวแต๊ แต่มันต้องเสีย อย่างขี้สายตี๋นก๋าไหม้น้ำมันนี่ เพราะฉะนั้นโยมตังหลาย จะหันว่านักปราชญ์บัณฑิตเปิ้นตั้งอะหยังไว้หื้อฮู้หื้อหัน เป๋นอันเหมาะอันสมแล้ว ฮัลโหล จะเอาเบอร์โทรเนาะ กำเดียวก่อนเน่อ เกียมปากก๋าละ เกียมกระดาษละ 071 752 08048 เนี่ย ลองทวนก่อนลอง แล้วก็แถมอัน มีก่ะ 053 862 096 ลองว่าลอง ครับ กำเดียวจะประกาศ ก๋ำลังอู้เรื่องตี๋นก๋าอยู่ เจริญพร ขอโต้ษเน่อ ขอคั่นรายก๋านสักหน้อย เรื่องมันด่วน เรื่องมันสำคัญตวย ไหนๆ ก็เป๋นตี้จั้งตี้เปิ้งของคนทั่วไป เหลียวซ้ายเหลียวขวา เหลียวตางวันตกวันออก ตางใต้ตางเหนือ ใผก็ปั๋นศีลปั๋นปอนหื้อตุ๊ลุงว่า ขอหื้อตุ๊ลุงเป๋นร่มโพธิ์ร่มไทร หื้อได้เปิ้งปะอาศัยไปเมินๆ ว่าอั้น คั่นรายก๋านแถมหน้อยเน่อ ขอโต้ษ ฮัลโหล เมื่อใด ดักว่ะ ดังละ โอ้ โอ้ เปิ้นฟังใค่บ้านใค่เมือง ฮะ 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 คั่นรายก๋านเป๋นกำเป๋นกำเนาะ บ่เป๋นหยังเน่อ อย่าไปเกลียดไปชัง มีแม่อุ๊ยตังสันปูเลย กาว่าตังหยังดอยเกร็ดเนี่ย ฟังตุ๊ลุงม่วนแต๊ๆ นะ จังเขาจังโทรมา จะไปจังกั๋นเน่อ มันมีความจ๋ำเป๋นแต๊ๆ นะ ฟังไปพ่อง โทรศัพท์มาหากั๋นพ่อง มันมีความจ๋ำเป๋น แต่ว่าถ้าโทรเป๋นก๋านบ้านก๋านเมืองนี่ เปิ้นบ่หื้อโทรเน่อ ถ้าโทรมาเปิ้งปะอาศัยกั๋นอี้ เปิ้นหื้อโทร ตุ๊ลุงหันว่ามันมีเรื่องด่วน ก็เลยแทรกรายก๋านไปเป๋นกำ เป๋นกำ เป๋นกำ เรื่องตี๋นก๋านี่ มันเผาตั๋วเก่าจ๋นปอไหม้ จ๋นปอเป๋นขี้เถ้า ป้อออกแม่ออก ลูกกับป้อกับแม่ก็เช่นเดียวกั๋น บางคนจ๋นปอต๋ายย่อต๋ายหยาบเพราะลูก อกแตกต๋ายก็มี ทุกข์ระทมใจ๋ต๋ายก็มี แต่ลูกก็ยังบ่ฮู้สึกเตื้อว่าป้อกาแม่กาตุ๊กข์ใจ๋กับลูกเจื้อใด อยู่ในความปกครองและก็ทำตั๋วบ่ดี มันไหม้หัวอกหัวใจ๋ของผู้ปกครอง ก่อนกึ๊ดหาก็บ่ม่วนละ กึ๊ดหาก็บ่ม่วนละ ลูกบางคนก็ดี ลูกศิษย์บางคนก็ดี บ่หันใจ๋ป้อหันใจ๋แม่ บ่หันใจ๋ครูบาอาจ๋ารย์ หื้อความเป๋นธรรมทุกอย่าง ได้อยู่ดี ได้กิ๋นดี ได้นอนดี ขี้ดี เยี่ยวดี อันเนี้ยเปิ้นฮ้องว่าอยู่บนเฮือน ขี้บนหลังคา เซาะหาความตุ๊กข์ความยากมาหื้อป้อหื้อแม่ ออกบ้านไป ไปตี้ไหนบ่ฮู้ นึกว่าจะป๊นตุ๊กข์ป๊นยาก ป้อแม่อยู่ตังบ้านบ่ม่วนใจ๋ อย่าไปว่าคนเลย แม้แต่สัตว์เลี้ยงก็ยังไห้หากั๋น หมาหาย เป็ดหาย ไก่หาย ไปเซาะหากั๋น แต่คนเฮานี่มันเป๋นจาใดล้ำเหลือ ยังมะลึมะหลืน ผ่อหน้าก่อคน ฮูปฮ่างหน้าต๋าเป๋นคนประตกประเสี้ยง แต่ใจ๋นี้บ่เป๋นคนไปเหีย ว่าจาใดก็บ่สะนื่น วอกเปิ้นยังเอามาเลี้ยง เอามาฝึกมาสอนเป๋นละครลิง เล่นต๋ามงานต่างๆ อันลิงข้างกลางป่านำมาหัด สารพัดหัดได้ดังใจ๋หมาย อันคนเราเขาหัดดัดแทบตาย หัดไม่ได้ดังใจ๋หมายก็อายลิง สอนจาใดก็แห้ว บ่อายหื้อหมา บ่อายหื้อลิง ตี้เปิ้นเอามาสอน ทำเป๋นบ่ฮู้ขี้มีดังเหีย อยู่สูนเปิ้นไปหั้นเป๋นวันเป๋นวัน น่าละอายตั๋วเก่าพ่องก้า มันไหม้อกไหม้ใจ๋ไปนะ อย่างตี๋นก๋าน่ะ ไฟไหม้ แล้วเอาแสงสว่างหื้อคนอื่นได้ผ่อได้กอย ขอกับลูกกับหลาน ลูกศิษย์ลูกหาเต๊อะ เกิดมาเป๋นคนตึงเตื้อ พยายามฟังกำป้อฟังกำแม่ หันอกหันใจ๋ป้อ หันอกหันใจ๋แม่ อินดูครูบาอาจ๋ารย์ผู้ตี้ตั้งเป้าไว้หื้อลูกศิษย์ลูกหา แล้งเมินก็แล้งประพฤติชั่วไปตึงวันตึงวัน มันไปอยู่ตวยกั๋นได้จาใด จะไล่บุบ จะไล่ตี๋ จะไล่ออกบ้านออกเมือง ออกวัดออกวา ก็มันเป๋นคนตวยกั๋น บ่ผ่อบ่กอยกั๋นก็บ่ได้ ต้องผ่อต้องกอยกั๋น เอาตั๋วเป๋นใหญ่ ใค่ไปไหนก็ไปเมื่อค่ำเมื่อคืน ไปเป๋นฮู้ ไปต๋ายฮู้ เอาตังหลังเป๋นย่อมหญ้า เอาตังหน้าเป๋นหอเป๋นเฮือน ขอกับลูกกับหลานเต๊อะ หันอกหันใจ๋ป้อแม่พ่อง มันไหม้ตั๋วเก่าไปตึงวันตึงวัน ป้อแม่ ตุ๊กอกตุ๊กใจ๋กับลูกกับเต้า ทุ่มเทความฮักหื้อกู้อย่าง ลูกเต้าบ่ทุ่มเทหื้อป้อหื้อแม่ ก๋าเผือกก็เลยฟั่นตี๋นก๋าไว้หื้อลูกได้ปู๋จา จาวพุทธเฮาก็ได้ปฏิบัติต๋ามนั้นมากู้วันกู้เวลา แล้วปี๋นึ่งก็ต๋ามผาตีดสีสายปู๋จาไขว้บ้านไขว้เมือง เมื่อได้รับคุณจากอันใดก็ต้องฮู้จักคุณอันนั้น แม้แต่ดินตี้เฮาย่ำตึงวันตึงวันก็มีบุญคุณกับเฮา ลมหายใจ๋เข้าหายใจ๋ออกนี้ก็มีบุญมีคุณกับเฮา ถ้าลมหายใจ๋อากาศบ่มีแล้ว คนเฮาก็อยู่บ่ได้ เปิ้นป่อยว่าวกั๋น ปู๋จาลมขึ้นบนอากาศ ปู๋จาไฟกั๋น ปู๋จาลมกั๋น ดินก็ดี น้ำก็ดี ไฟก็ดี ลมก็ดี เฮาเป๋นหนี้บุญคุณของมัน ได้อยู่ได้กิ๋น ได้อาศัยผืนแผ่นดินนี้ มีบุญคุณหมด ชาวพุทธทั่วโลกจึงระลึกถึงบุญคุณของดินน้ำไฟลม ปู๋จากั๋นตลอดเวลา นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา แปลว่าผู้ใดรู้จักบุญคุณของผู้ที่ทำความดีมาก่อน แล้วตอบแทนบุญคุณสิ่งเหล่านั้น เปิ้นว่าเป๋นคนดี ฮู้จักคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ วัดวาศาสนา ได้กิ๋นได้อยู่ก็เปื้อวัดเปื้อวา อย่าไปกิ๋นบนเฮือนนะ ขี้บนหลังคา เป๋นนิสัยของคนชั่ว นิสัยของคนบ่ดี ลุกเน่อ ป้อออกแม่ออกเน่อ ลุกเจ๊าเจ๊า ตานขันข้าวหื้อป้อหื้อแม่ตี้วัดเมื่อเจ๊า แล้วกิ๋นข้าวงายแล้ว บางวัดบางวาเปิ้นฟังธรรมเน่อ ธรรมมหาชาติ เวสสันดร ชาดกก็มี อานิสงส์ผาตีดก็มี ตานธรรมไปหื้อคนต๋าย ไปผ่อวัดผ่อวา คนเข้าคนออก เป๋นตี้น่าอภิรมย์จมจื้นยินดี อดใจ๋เอาเต๊อะ อยู่กับคนส่วนมาก ก็ต้องเป๋นคนส่วนมาก ตุ๊ลุงจะได้นำเอากำตี้ว่าชีวิตคนเฮาตี้ล้มเหลว มาเล่าหื้อฟังแถมกำเน่อ นึ่ง บ่เข้าใจ๋ผู้อื่น สอง ไม่ประมาณตน สาม ไม่เดียงสาต่อการ สี่ ไม่สำนึกผิดชอบ ห้า โลภโมโหโทสัน หก เย่อหยิ่งยโส เจ็ด โป้ปดมดเท็จ แปด คบค้าเสเพล เก้า เกียจคร้านต่อการงาน 10 ก่อหนี้ก่อสิน 11 ขี้เหล้าเมายา 12 หูเบาเฉาปัญญา 13 ทำตั๋วหัวไม้ ได้ 13 ข้อ วันนี้ขอต่อข้อ 14 ว่า ไร้สัจธรรม คือเกิดมาเป๋นคนตึงเตื้อ บ่มีคุณธรรม เป๋นอะหยังก็บ่เอาคุณธรรมมาใส่ตั๋ว เป๋นลูกจ้าง ฮับจ้างเปิ้น กอกช่อเปิ้น โกงเปิ้น ขอเวลานอกเน่อ ฮัลโหล ดักไปเหียแล้ว เป๋นลูกจ้างก็โกงนายจ้าง เป๋นนายจ้างก็โกงแรงงานของคนฮับจ้าง ไร้สัจธรรม อู้ไปได้แต่บ่มีความจริงใจ๋ ปากอย่างนึ่ง ใจ๋อย่างนึ่ง สุดจะเชื่อถือได้ เป๋นคนตึงเจ้นตึงจ๊าด บ่มีสัจธรรม บ่มีความจริงใจ๋ สุกเอาเผากิ๋น จ๋นปอบ่เหลือโคตรเหลือเหง้า จ๋นปอบ่เหลือหยังไว้หื้อตั๋ว บ่มีคุณงามความดีสักอย่าง ไปตี้ไหนใผก็เล่า เพราะว่าโกหกพกลม เฮาอยู่เมืองไทย เปิ้นอยู่ประเทศอินเดีย เขาก็มาเล่าหื้อฟัง ซื้ออะหยังนี่เป๋นก๋านโกงกู้อย่างเลย นอกจากร้านใหญ่ๆ ห้างใหญ่ๆ เปิ้นกั๋วเสียจื้อเสียเสียงเต้าอั้น ลูกปัดตี้เขาเอาห้อยคอนี่ เอายื่นหื้อเฮา 100 คือ 100 บาท เฮาบ่เอา เอาเตื้อมหื้อแถมสองอัน เฮาก็บ่เอา เตื้อมหื้อแถม เตื้อมติ๊กติ๊ก เฮาผ่อว่ามันปอก้าปอสินละ ก้มจกสตางค์ ปื้อได้สตางค์เงยหน้าขึ้นผ่อ เหลือสี่อันห้าอันเหียแต๊ เหลือนั้นมันจกคืนไปเหียหมด เมื่อจะขายเฮานี่มีเป๋นซาวปู้น พอก้มจกสตางค์กำเดียวบ่ดาย ถอนออกไปเหียเหลือน้อยเดียว โกงกั๋นชัดๆ บ่มีสัจจะ คนใดเอาก็ง่าวตี้สุดอะ มันโกงกั๋น บ่ต้องอะหยังนักอะ ป้อออกแม่ออก ข้ามไปแม่สายนี่บ่ดาย ถ่านไฟฉายน้อยๆ อะนะ สี่อันนี่อันบ่กี่สตางค์อะ เปื้อมาเถิงบ้านเอามาใจ๊ อันดีมีสองอัน อันหมดแล้วมีสองอัน ขายสี่อันดีสองก้อนเนี่ยแต๊ แถมสองก้อนนั้นเอาอันเก่ามามัดติดกั๋น เครื่องโกนหนวดเนี่ยอัน 20 บาท โกนหื้อผ่อแถมผัดผัดผัด พอข้ามแม่สายมา ลุไปเหียแล้ว มันโกงกั๋น ตี้เขาเอายื่นขายน่ะ ต๋ามกาดแม่สายหลายหน้าน่ะ โอ้ ไปนับได้นับเจื้อเน่อ หันว่ามันถูก บ่มีสัจจะ ใผไปก็โดนกั๋นหมด เฮาอย่าไปเซาะหามันตี้ไหน หน้าต๋ามันดำขมุมขมามเหมือนกั๋น ปะตกปะเสี้ยง คนเฮาอยู่บ้านก็อย่างเดียวกั๋น กึ๊ดใจ๋เนี่ย อันใดก็เอาไปเลย อันเนี้ยเปิ้นฮ้องกั๋นว่าจีวิตอนาคตจะล้มเหลว เพราะสุกเอาเผากิ๋น หื้อระวังเต๊อะเน่อ เกิดมาเป๋นคนตึงเตื้อ หื้อมีสัจจะ หื้อมีวาจ๋ากั๋นพ่อง ซื่อสัตย์สุจริตกั๋นพ่อง โดยเฉพาะครอบครัวเนี่ยสำคัญมาก อย่าไปจุกั๋น อย่าไปโกหกกั๋น ว่าอันใดหื้อเป๋นอันนั้นพ่อง มันจะบ่เจริญเน่อ อยู่ตวยกั๋นบ่ได้เน่อ เพราะว่ามันจุกั๋นบ่อยล้ำไป มันก็ทนบ่ได้แล้ว โดยเฉพาะอย่างยิ่งป้อก๊านายขาย แม่กาดแม่ลีนี่ก็สำคัญมาก สตางค์เปิ้นสตางค์แต๊ลูก ขอโต้ษเน่อ มันบ่ใจ้สตางค์เก๊ลูก ของของเฮาก็ต้องของแต๊ๆ บ่ใจ้ของเก๊ เฮายังบ่ใจ๊ แล้วเอาไปคืนไปขายหื้อเปิ้น เปิ้นก็ต้องก๋านของดี ฮัลโหล ครับ ตะกี้ก็ว่าแล้วโหล อเมริกาแหละ ฮะ รัฐเนี่ย รัฐเนี่ยก็ อุเชียนา ชิคาโก LMA LA ชิคาโก ส่งข่าวไปหื้อเปิ้นเนาะ เป๋นเมื่อแลงแล้ว เอา เฮาก็ โอ้ ยินดีเน่อ ขอขอบคุณไปยังปี้น้องตี้อยู่ต่างประเทศ ตางยุโรป LA ชิคาโก ตี้ฮับฟังรายก๋านนี้ ขอขอบคุณเน่อ ฟังไปตึงวันตึงวันเน่อ ปอดู ป้อออกแม่ออก ปอดู คนไทยอยู่ชิคาโกปู้น LA ปู้น เปิ้นฟังตึงวันตึงวัน เมื่อเจ๊าของเฮานี่เป๋นเมื่อค่ำของเปิ้น เปิ้นอดสาโทรศัพท์มา เฮาก็ขอขอบคุณยินดีตวยเปิ้น เปิ้นไปหากิ๋นต่างบ้านต่างเมือง ก็หื้อพยายามมีสัจจะวาจ๋าเน่อ จะไปกด จะไปข้อ จะไปงอกระดูกกับใผเน่อ หื้ออยู่ในศีลในธรรม แม้แต่คนไทยไปอยู่ต่างประเทศก็ ฟังนี่นะ เป๋นจาใดจาวบ้านจาวเมืองเฮา เปิ้นเปิดเสียงต๋ามสายหื้อฟัง ซ้ำไปด่าเปิ้น ด่าแก่ด่าแคว่น ว่ารบกวนหู เอาธรรมะหื้อฟังแต๊ๆ ก็ยังเป๋นก๋านรบกวนอยู่ ไปฟังตี้ไหน วัดก็บ่ไป เปิ้นเอาธรรมะมาเถิงบ้านเถิงจองก็รบกวนหู ตื่นได้แล้วเน่อ ปากั๋นไปวัดไปวาได้แล้ว ปี๋ไหนมีเหียเตื้อนึ่ง เมื่อเจ๊าไปทำบุญตักบาตร กลับไปเถิงบ้านเถิงจอง ป่อยว่าว ป่อยเคราะห์ ป่อยภัยขึ้นบนอากาศ กิ๋นข้าวงายแล้วไปอาบน้ำฟังธรรมจ๋นค่ำจ๋นมืดเน่อ ฟังอานิสงส์ผาตี้ วันนี้ตุ๊ลุงจะไปตอดกฐินสองวัด ใผใค่กิ๋นฮ่วมตานหาม ก็ขอเจิญเน่อ บ่ใจ้ไปรบกวนนะ เล่าหื้อฟัง ตานแล้วบ่ได้บอกหื้อกั๋นนี่มันก็ใจ๋แคบไป บอกไว้ต๋าอั้นนะ ประนมมือเน่อ ตุ๊ลุงจะหื้อปอนนะเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง